อัญชลี อันทิวรัง อาญาจทา สันติทสันตา ปาราชักขาชาติกา เทเสตุธัมมัง อนุกัมปิมังประชัง ขอกราบอาราธนาเจ้าค่ะ ขอนอบน้อมแด่องค์สมเด็จพระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เองพระองค์นั้นด้วยเสียงเกล้า ขอถวายความเคารพแด่คณะสงฆ์ โดยมีท่านพระครูสิริปัญญาวิชัย ซึ่งเป็นประมุขประธานในคณะสงฆ์แห่งนี้ ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่ญาติพี่น้อง พุทธศาสนิกชนทุกๆ ท่าน ณ โอกาสนี้ ขอนิมนต์ครูบาอาจารย์เจริญพร แม่ชีแม่พราหมณ์ ได้พิจารณาภัตตาหารตามสมควร ก็ขออนุโมทนากับสายทานศรัทธาของญาติพี่น้อง โดยเฉพาะเนาะ ชาวบ้านท่าบ่อทุกๆ ท่าน มีท่านผู้นำ มีพ่อผู้ใหญ่ พ่อกำนันเป็นประมุขประธานเนาะ ได้จัดการจัดงาน ให้ความอุปถัมภ์ค้ำชู ให้การดูแลพระศาสนา ในขณะที่ครูบาอาจารย์ พระสงฆ์ได้มาเข้าอยู่ปริวาสกรรม แม่ชีแม่พราหมณ์ได้มาประพฤติปฏิบัติธรรม ถือว่าเป็นบุญประจำปีแล้วเนาะ จัดมาจักปีแล้วคุณพ่อ ฮะ จัดมาจักปีแล้วคุณแม่ครู ตั้งแต่ พ.ศ. 2554 ปีนี้ก็ 2569 แม่นบ่ สิบจักปี 15 ปี แม่นบ่ 14 ปี 15 ปีนี่แหละนี่ เนาะ แต่ 54 69 แม่นแล้วนี่ คัน 70 นี่จั่งสิ 16 15 ปี คันแม่นเป็นคนนี่เนาะ กำลังเป็นบ่าว กำลังเป็นสาวเนาะ คันเป็นคนเกิดใหม่วะ ถือว่าจำได้ตั้งแต่เริ่มแรกๆ เนาะ เริ่มแรกๆ มันอยู่ไสบุล่ะ มันอยู่หม่องแม่ครูนั่งนี่วะ นี่แหละ เฮ็ดปะรำ เฮ็ดผามหั่นนะ กางเต็นท์นำเนาะ จำแรกๆ มื้อครั้งแรกเลย พระเดชพระคุณหลวงพ่อวัดพระธาตุพนม เพิ่นมาเป็นผู้เปิดให้ ปีนั้นอาตมาจำได้นะครับ ส่วนนั้นก็มีครูบาอาจารย์ แล้วก็มีญาติโยมก็มาหลายเด้ ปีแรกก็หลาย แล้วก็ยับไปยับมา เคลื่อนไปเคลื่อนมา สถานที่ บ่อยู่บ่อนเก่าเด้ อาจารย์เพิ่นก็ได้ เนาะ ส่วนหนึ่งก็มุง ตรงและศาลาหม่องอยู่ปัจจุบันนี่ก็มุงหญ้าแม่นบ่ อาตมาจำแม่นแต่ปีนั้นนะ สิสมโภชเนาะ คือว่ามื้อแลงสิสมโภชนะ ตอนบ่ายๆ มา ค่ำๆ มาประมาณ 5 โมง เกือบ 6 โมง ฝนตกมา น้ำโฮงบาดนี้ ลูกพระลูกเณรเกือยน้ำออก ขนน้ำออก ซั่นสิ ประกอบพิธีได้ ใช้เวลาอยู่ ซุ่มเย็นดีในปีนั้นก็ได้เนาะ แก้ไขไปเนาะ เฮ็ดย้ายไปย้ายมา ย้ายมาย้ายไป เอาไปเอามา อาจารย์เพิ่นก็ปรับปรุงไปตามสถานการณ์เนาะ ตามเหตุการณ์ ตามอันนี้ มันเจอปัญหา เพราะว่าเฮ็ดงานไปเจอปัญหาก็คิดออกเด้ คันบ่เจอปัญหาก็คิดบ่ออก แต่ก่อนก็โรงเรียนก็อยู่นี่ก็มุงก็เอาออก เอามาก็มุงเนาะ แต่ว่าปีนี้มุงคักกว่าเก่าเนาะ โรงครัวมันก็ยกใหม่นี่ เฮ็ดใหม่ ปรับปรุงใหม่ เฮ็ดแก้ไขใหม่ ทางนี่มันก็เฮ็ดออกมา หม่องครูบาอาจารย์ฉันก็ปรับปรุงแก้ไข เฮ็ดใหม่ เฮ็ดตลอด เปลี่ยนแปลงไปตลอด เห็นบ่ มุงไป แต่ว่าเบิ่งแล้วก็คล้ายๆ กันนั่นเอาไป อาตมาก็มาได้แบบนำเพิ่นนี่เด้ แต่ว่าเว้าหยอกเพิ่นอยู่ เจ้าคณะอำเภอพามุงว่าซั่นดอก เจ้าคณะอำเภอพาเฮ็ดว่าซั่นดอก เลยมุงไป แต่ของอาตมามุงบ่งามคือเพิ่นเด้ บ่ได้ระดับคือเพิ่นนะ ของอาตมาเป็นหลังไผหลังมัน แต่ว่าหั่นเป็นวักไผวักมันน่ะนะ บ่เป็นอันแนวเดียวกันคือของเพิ่น จั่งว่า เอา ก็เฮ็ดไปเนาะ เฮ็ดไปตามปัจจัยวันต่อไป อาตมาก็เฮ็ดไปตามปัจจัย เพราะมันเฮ็ดเทื่อเดียวโลดบ่ได้ เพราะว่าเฮาบ่มีปัจจัยเป็นก้อน มีปัจจัยมาเทื่อเล็กเทื่อน้อยก็เติมไป คือแม่ออกแล้วเนาะ เฮ็ดเฮือนงามๆ แล้วก็ต่อเติมไปแม่นบ่ ต่อเติมไปหม่องดังไฟหม่องหยัง เฮ็ดบ้านงามๆ เฮือนหลังงามๆ สิไปดังไฟใส่ก็บ่คือแม่นบ่ ลางเทื่อก็เฮ็ดครัวอย่างดีเด้ ว่าสิดังไฟใส่ โอ้ บ่คัก มันว่า ไปเฮ็ดเทิบน้อยๆ เอาไปทางข้างหลังพุ้นอีก ว่าบ่ต่างหยังกันตั๊วนี่ว่าซั่นเนาะ เอา มื้อนี้ก็อาตมาก็มีโอกาสได้มาเนาะ มื้อนี้ถือว่าเป็นมื้อวันพระเด้อมื้อนี้เนาะ แรม 15 ค่ำเดือน 2 มื้อนี้เป็นวันอุโบสถ จั่งว่ามื้อนี้หลังจากฉันภัตตาหารเพลแล้ว ก็ให้ครูบาอาจารย์มันพักผ่อนจักหน่อยเนาะ เอาจักเที่ยงครึ่งเนาะ ตีระฆังร่วมกันว่าลงอุโบสถแล้ว พอดีบ่ายโมงก็สวดนิมนต์เจ้าคณะอำเภอเพิ่นแล้ว เพิ่นสวดได้ นิมนต์เพิ่นสวดลงอุโบสถ ว่าเป็นวันอุโบสถ ลงสังฆกรรมฟังพระปาฏิโมกข์ เพื่อทบทวนศีลของพระภิกษุสงฆ์ผู้บวชมาในพุทธศาสนาเนาะ เอา มื้อนี้อาตมาก็สิบ่ได้เว้าอิหยังหลายดอก ก็สินำเอาธรรมะเป็นข้อคิดเล็กๆ น้อยๆ เพื่อให้ญาติโยมครูบาอาจารย์ได้นำไปเป็นข้อคิดพิจารณานะ ผู้เคยได้ฟังแล้วก็ฟังอีกเด้อ ผู้เคยได้ฟังแล้วก็ฟังอีก เพราะอาตมาก็สิ อาตมาเว้าหลายหม่องแล้วนะ นี่ก็สิเอามาเว้าอีกนะ พี่น้องผู้บ่เคยได้ฟังก็สิได้ฟัง ผู้ได้ฟังแล้วก็ได้ฟังอีก ผู้ได้ฟังสองเทื่อสามเทื่อก็ฟังไปอีกนะ ฟังดูๆ เนาะ ฟังแต่ละเทื่อนี่มันก็สิได้ข้อคิดไปเพิ่มเติมไปอีกนะ เพราะว่าคนเฮา เกิดขึ้นมาอยู่ในโลกนี้ มันมีหลายอย่างเด้เนาะ หลายคน ความคิดของคนบ่คือกัน ผู้ลางคนก็มีความคิดเห็นตามที่พ่อแม่ครูบาอาจารย์เพิ่นได้แนะนำพร่ำสอน มีความคิดเห็นถูก ตามหลักคำสอนขององค์สมเด็จสัมมาสัมพุทธเจ้า บางคนเพิ่นก็มีความคิดเห็นเป็นเฉพาะโตนะ คิดเห็นเป็นเฉพาะโต มีความคิดว่าข้อยคิดแนวนี้ล่ะถูกแล้วนะ บ่มีผู้ใดสิเว้าหยังก็บ่เชื่อ ผู้ใดสิเว้าหยังก็ฟังอยู่ แต่ว่าบ่มีความเชื่อ เพราะว่าเชื่อมั่นในเจ้าของ แล้วก็มีทิฏฐิเป็นของเจ้าของเอง บ่เชื่อผู้ใดง่ายๆ นะ คือบางคนก็เชื่อว่าการให้ทาน การทำคุณงามความดี ผลในการให้ทานก็มี การสร้างคุณงามความดี คุณงามความดีก็ตอบแทนให้ในทางที่ดี คันเฮ็ดดี คันเฮ็ดบ่ดีก็ได้รับผลวิบากกรรมในทางที่ให้ความทุกข์ บางคนก็เชื่อว่าชาติหน้ามี ชาติก่อนมี ชาติหน้ามี บางคนก็บ่เชื่อ ยังสิยกตัวอย่างมาให้ฟังนี่ เรื่องของพระเจ้าปายาสิ พี่น้องเคยได้ยินบ่ น้องผู้เคยได้ฟังก็สิได้ยินอยู่ดอกเนาะ ครูบาอาจารย์เพิ่นได้ยินเรื่อยอยู่ดอก เพราะอาตมาเว้าดูอยู่ พระเจ้าปายาสิ เพิ่นมีความคิดเห็นเฉพาะโตของเพิ่น เพิ่นว่าชาติก่อนบ่มีดอก เพิ่นว่า ชาติหน้าก็บ่มี ชาติก่อนก็บ่มี ทำบุญก็บ่ได้บุญดอก เพิ่นว่า เพิ่นมีความคิดเห็นแนวนั้นนะ ผู้ใดสิมาเว้าจั่งใดเพิ่นก็บ่เชื่อว่าต่อไป เพราะว่าเพิ่นมีความคิดเห็นเฉพาะตนเพิ่นจั่งซั้นอยู่แล้ว พอดีมื้อหนึ่ง กล่าวถึงพระเถระ ชื่อว่ากุมารกัสสปะ พระกุมารกัสสปะเถระนี่เพิ่นได้เดินทางมาอยู่พักอยู่ท้ายเมือง อยู่นอกเมืองของพระเจ้าปายาสินี่ปกครองอยู่ พระกุมารกัสสปะนี่เพิ่นเป็นพระอรหันต์ เป็นสาวกขององค์สมเด็จสัมมาสัมพุทธเจ้า อีกผู้หนึ่งที่มีสติปัญญา มีความสามารถแสดงชี้แจงธรรมะให้คนได้เข้าใจ ธรรมะที่ง่ายๆ ให้คนได้เข้าใจง่าย ธรรมะที่ยากๆ ก็สามารถที่ทำให้คนได้เห็นตาม ได้เข้าใจง่าย ชื่อเสียงของเพิ่นนี่ก็ดังสะซ้อนไป พอดีเพิ่นไปพักอยู่หั่น พี่น้องชาวเมืองที่พระเจ้าปายาสิเพิ่นปกครองอยู่นั่น ได้ยินข่าวว่าพระเถระไปพักอยู่ ก็เลยชวนกันไป ไปให้ทานบ้าง ยามมื้อเช้าต้องไปหาเพล มันก็ไปให้ทาน ถวายทาน ตกยามมื้อแลงมา ประมาณ 4 โมง 5 โมงแลง ก็ชวนกันไปฟังธรรม ไปฟังธรรมของพระเถระ ทั้งพ่อออกแม่ออก แต่งใส่ชุดขาว คือแม่ออกบ้านเฮาในช่วงนี้แหละนี่เนาะ แม่ออกท่าบ่อ แม่ออกบ้านนั่นแนวนี้แนว แต่งชุดขาวเดินทางมาเนาะ พากันย่างมาเป็นกลุ่ม กลุ่มละ 10 คนบ้าง 20 คนบ้าง มาเป็นกลุ่มเป็นกลุ่มมา พอดีช่วงนั้นพระเจ้าปายาสิเพิ่นประทับอยู่บนปราสาท เพิ่นเว้าภาษาบ้านเฮาเนาะ เพิ่นเปิดหน้าต่าง ส่องมาทางหน้าต่าง เห็นพี่น้องประชาชน ใส่ชุดขาว มีมือถือดอกไม้ธูปเทียนไป เพิ่นเกิดความสงสัยว่า พี่น้องประชาชนนี่ไปหยังน้อ คือย่างกันไปเป็นกลุ่มเป็นกลุ่ม ใส่ชุดขาวไป เพิ่นก็เลยให้ทหาร ให้อำมาตย์ไปถามว่าพี่น้องไปไส พอดีอำมาตย์ก็ไปถามฮู้เรื่องแล้วก็มากราบทูลพระเจ้าพญาศรี เมื่อพระเจ้าพญาศรีเพิ่นรับทราบจั่งซั้นแล้ว ก็เลยบอกทหารน่ะ ไปบอกพี่น้องประชาชนเด้อ อย่าฟ้าวไป ว่าซั่น ถ้าเฮาซะก่อน เดี๋ยวเฮาสิไปนำ เฮาสิไปนำ เพราะว่าเพิ่นมีความสงสัยอยู่แล้วนะ สิไปถามคักๆ เบิ่ง เพิ่นว่า ว่าได้ยินข่าวว่าพวกสมณะพราหมณ์เหล่านี้มาเทศนาสั่งสอน มาบอกพี่น้องประชาชน ว่าให้สร้างคุณงามความดี เพื่อได้มี คันยังตราบใดยังเวียนว่ายตายเกิดอยู่ในวัฏสงสารนี่ ยังสิได้ไปเกิดอยู่ในภพหน้า นั่นเฮาสิได้ไปถามคักๆ ว่าซั่นเพิ่นว่า เมื่อทหารไปแจ้งให้พี่น้องชาวเมืองได้ทราบ พี่น้องชาวเมืองฮู้จักว่าพระราชาสิเสด็จไปตาม เสด็จไปนำ ก็ถ้า ทุกคนก็ถ้า เมื่อได้เวลา พระเจ้าพญาศรีเพิ่นก็ไป เสด็จไป พี่น้องประชาชนก็ตามหลังไปเป็นขบวนไป เมื่อไปฮอดที่พักของพระเถระ พี่น้องประชาชนทั้งหลาย ไปนั่งในที่อันสมควร เพื่อจะฟังธรรม พระเจ้าพญาศรีเพิ่นก็เข้าไป ก็ไปนั่ง เมื่อนั่งที่อันสมควรเรียบร้อยแล้ว พระเถระเพิ่นก็เลยกล่าวถามก่อนเด้ เพิ่นถามก่อน กล่าวปฏิสันถารถามก่อน ขอถวายพระพรมหาบพิตร มหาบพิตรเสด็จมาก็ถือว่าดีแล้ว ถามข่าวไปว่า ในเมืองของพระองค์ที่ปกครองอยู่นี่ ประชาชนพี่น้องอยู่ดีสบายอยู่ตั๊ว บ่มีข้าศึกศัตรูภายนอกมารบกวนบ่ พระเจ้าพญาศรีเพิ่นก็บอกว่า อยู่ดีสบาย ข้าศึกภายนอกก็บ่ได้มารบกวนหยังดอก มีความสุขหลาย พี่น้องประชาชนทำมาหากิน อยู่แบบสบาย พระเจ้าพญาศรีเพิ่นก็ถามเลยเด้ ถามตรงๆ เลยนะ สิมามื้อนี้ข้าพเจ้านี่ตั้งใจสิมาถามพระคุณเจ้าคักๆ เด้ เพิ่นว่าเนาะ ถามว่าจั่งใด เพราะว่าข้าพเจ้านี่สงสัยมานาน แล้วก็มีความเชื่อว่าชาติก่อนบ่มี ชาติหน้าบ่มี เพิ่นว่า อยากมาถามพระคุณเจ้าว่า มันที่พระคุณเจ้าที่ได้ยินพวกสมณะชีพราหมณ์ทั้งหลายได้กล่าวมาน่ะ ข้าพเจ้าบ่เชื่อเด้ ว่าชาติหน้ามี ชาติก่อนมี พระเถระเพิ่นก็เลยถามคืนว่า ขอถวายพระพรมหาบพิตร มหาบพิตร มีอันใดเป็นหลักฐาน ให้มหาบพิตรเชื่อว่าชาติหน้าบ่มี ชาติก่อนบ่มี พระเจ้าพญาศรีเพิ่นก็เลยบอกเลยว่า ข้าพเจ้าทดสอบมาแล้ว ว่าซั่น ข้าพเจ้าทดสอบมาแล้ว ทดสอบแนวใด เพิ่นว่า มีพี่น้องของข้าพเจ้าผู้หนึ่ง คนผู้นี้เมื่อแต่เกิดได้ใหญ่มา บ่เคยสร้างคุณงามความดีอันใดจักเทื่อ เป็นคนทำให้พี่น้องชาวบ้านชาวเมืองนี่เกิดความเดือดร้อน คันสิเว้าถึงศีลห้านี่บ่มีจักข้อเลย คนบ่ดีว่าซั่น พอดีลาวป่วยลง ข้าพเจ้าไปเยี่ยม ข้าพเจ้าก็เลยเบิ่งแล้วว่า คนผู้นี้คือสิบ่ใหญ่ดอก คือสิบ่ยืนไปหน้า เบิ่งแล้วคือสิแม่นนับมื้อได้หั้นนะ ข้าพเจ้าก็เลยบอกเขาว่า เจ้าบ่ต้องห่วงเด้อ เบิ่งแล้วเจ้าก็สิบ่ใหญ่บ่ยืนบ่ยาวนำลูกนำเมียนำพี่นำน้องดอก แต่ว่าจั่งใดก็ตามซ่าง คันแม่นเจ้าตายไปแล้วน่ะ เพราะว่าในขณะที่เจ้ายังมีชีวิตอยู่ เจ้าบ่เคยสร้างคุณงามความดีหยังจักเทื่อ ทานก็บ่เคยให้ ศีลก็บ่เคยรักษา ภาวนาก็บ่เคยเฮ็ดจักเทื่อ สร้างแต่ความเดือดร้อนให้แก่พี่แก่น้อง แก่พ่อแก่แม่ เมื่อเจ้าตายไปแล้ว เจ้าไปตกนรก กลับมาบอกข้อยเด้อ พอดีหมอน่ะ ผู้ที่ป่วยอยู่น่ะ ตายไปว่าซั่น ตายไปแล้วก็มิดจัด บ่เห็นกลับมาบอก แม่นบ่แม่ออก เคยเห็นอยู่บ่ เคยเห็นกลับมาบอกบ่ แม่ออกบ้านเฮาว่าจั่งใด คนผู้นั้นกินเหล้ากินยา ว่าหยังว่าศีลห้าข้อน่ะ บ่มีจักข้อเลยนะ เมื่อเขาตายไปแล้ว พระเจ้าพญาศรีเลยบอกว่า เจ้า บอกไงว่าเจ้าบ่มีคุณงามความดีในตัวปานนี้ เจ้าตายไปก็เดี๋ยวเจ้าไปตกนรก มาบอกข้อยแหน่เด้อ ว่าซั่น พระเจ้าพญาศรีเพิ่นสั่งเด้ เมื่อเขาตายไปแล้ว บ่เห็นมาบอกเลย มิดจัด ว่าซั่น สิให้ผู้ข้าเชื่อจั่งใด ว่านรกมี ว่าซั่น พระเถระเพิ่นตอบว่าจั่งใด พระเถระ พระกุมารกัสสปะ เพิ่นก็เลยตอบว่า ขอถวายพระพรมหาบพิตร มหาบพิตรก็เป็นคนที่มีปัญญา เป็นผู้ปกครองประชาชน อาตมาภาพสิยกอุปมาให้ฟังเด้อ สิถาม เพิ่นถามคืนเด้อบาดนี้ ถามพระราชาคืน สมมุติว่ามีคน มีโจรผู้ร้าย ปล้นฆ่าระดม ปล้นแล้วก็ฆ่าเจ้าของทรัพย์ พระองค์ให้ทหารไปจับมาได้ โทษของโจรผู้นั้นถึงขั้นประหารชีวิต ตัดสินแล้วนะ จับมาได้แล้ว ขึ้นศาลตัดสินว่าประหารชีวิตอย่างเดียว แต่ว่าโจรผู้นั้นมันขอพระองค์ว่า ขอให้ข้าพเจ้าได้ปล่อยข้าพเจ้าไปลาลูกลาเมียลาพ่อลาแม่ซะก่อน พระองค์สิปล่อยไปบ่ ซั่น โอ้ย ก็บ่ปล่อยแล้ว เพิ่นว่า คันปล่อยไปมันก็จัดแล้วเนาะ บ่มาแล้ว เพิ่นว่า เพิ่นก็เลยว่า ก็เช่นเดียวกัน ผู้สร้างบาปสร้างกรรมตั้งแต่มีชีวิตอยู่ ตายไปแล้วไปตกนรก บ่มีโอกาสสิได้กลับมาเนาะ เพราะว่ายมบาลเพิ่นบ่ให้มานะ และนรกเป็นสถานที่หรือว่าเป็นภูมิที่ได้รับความทุกข์อย่างมากมาย พระเถระเพิ่นอธิบาย เพิ่นอุปมาให้ฟัง เพิ่นยกตัวอย่างมาให้ฟังนะ พระเจ้าพญาศรีเพิ่นก็คือเด้ บาดใจอ่อนน่ะเด้บาดนี้ ทั้งๆที่บ่เคยเชื่อว่านรกมี ชาติก่อนมี เริ่มจากเชื่อแล้วเด้นี่ อันนี้ก็ ข้อนี้ก็ผ่านไป ว่าซั่นเพิ่นว่า แต่ว่านี่มีอีกผู้หนึ่ง พี่น้องของข้าพเจ้านี่ล่ะ ว่าซั่น คนผู้นี้ ตั้งแต่เกิดขึ้นมา แต่ผู้อยู่นำข้าพเจ้ามา ข้าพเจ้าเห็นมาตั้งแต่น้อยจนใหญ่ คนผู้นี้เขาเป็นคนดีดี เว้าง่ายง่าย ฮู้จักผู้หลักผู้ใหญ่ ฮู้จักอ่อนน้อมถ่อมตน บ่เคยสร้างความเดือดร้อนให้พ่อให้แม่ บ่เคยสร้างความเดือดร้อนให้พี่ให้น้อง ให้บ้านให้เมือง ทานเขาก็เคยให้ ศีลเขาก็เคยรักษา ภาวนาเขาก็เคยเฮ็ด ไว้ว่าศีลห้าข้อ เขารักษาได้บริสุทธิ์เลย แต่ว่าอยู่ไปอยู่มา เขาก็ป่วยคือกัน เมื่อเขาป่วยแล้ว ข้าพเจ้าก็ไปเยี่ยม ข้าพเจ้าก็ไปเบิ่งแล้ว อาการก็คือสิบ่ใหญ่บ่ยืนต่อไปหน้า ข้าพเจ้าก็เลยสั่งความเขาเจ้าไว้เลยว่า เจ้าบ่ต้องเป็นห่วงเด้อ พ่อแม่เจ้าอยู่ทางหลัง ลูกเมียอยู่ทางหลัง ข้อยสิดูแลให้บ่ให้เดือดร้อน เมื่อเจ้าตายไปแล้ว เจ้ากลับมาบอกข้อยแหน่เด้อ ว่าเจ้าได้ไปเกิดอยู่บนสวรรค์นี่มันเป็นแนวใด เพราะว่าตั้งแต่เจ้ายังมีชีวิตอยู่ เจ้าครองเรือนอยู่นี่ เจ้ายังเป็นคนอยู่นี่ เจ้าสร้างแต่คุณงามความดี บ่เคยสร้างความเดือดร้อนให้ผู้ใด เจ้าตายไปแล้ว เจ้าคือสิได้ไปเกิดบนสวรรค์ คันแม่นเจ้าได้ไปเกิดสวรรค์อีหลีนั่น กลับมาบอกข้อยแหน่เด้อ ว่าซั่น เมื่อเขาตายไป ผู้สร้างคุณงามความดีนี่ก็ตายไปแล้วก็มิดจัด ว่าไปเกิดในสวรรค์ ก็บ่เห็นกลับมาบอกเลย ว่าซั่น พี่น้องทางท่าบ่อนี่สิสงสัยคือกันอยู่บ่ ฮะ เพิ่นก็สร้างคุณงามความดีก็ดอก เพิ่นตายไปเพิ่นคือบ่กลับมาบอกเฮาน้อ ว่าเพิ่นไปอยู่ทางสวรรค์ สิว่าเนาะ คือบ่เห็นกลับมาบอกจักเทื่อ พระกุมารกัสสปะ พระเถระเพิ่นก็เลยยกอุปมาให้พระเจ้าพญาสีฟังอีกว่า ขอถวายพระพรมหาบพิตร คนที่ไปเกิดทางสวรรค์ เพิ่นก็เลยบอกว่า เมืองสวรรค์ เวลาของเมืองสวรรค์กับเวลาของเมืองมนุษย์นั่นบ่ท่อกัน 100 ปีของเมืองมนุษย์นี่ เท่ากับมื้อหนึ่งของเมืองสวรรค์นะ เอาสมมุติว่าญาติของพระองค์ไปเกิดอยู่เทิงสวรรค์ เขาเจ้าก็เพลิดเพลินอยู่นะ ยังม่วนอยู่เมืองสวรรค์อยู่นะ ก็เลยขออยู่เมืองสวรรค์จัก 3 มื้อจั่งซี้นะ ขอชมเมืองสวรรค์อยู่จัก 3 มื้อนี่ แต่ว่าเปรียบเหมือน เปรียบเทียบกับอันโลกมนุษย์เฮาน่ะ 300 ปีมันได้บาด พระองค์สิมีอายุฮอด 300 ปีอยู่บ่ บ่แล้วเนาะ ตายก่อนแล้วว่าซั่นว่า ตายก่อนแล้วว่าซั่น เพราะว่ามื้อหนึ่งเท่ากับ 100 ปีของเมืองมนุษย์ 3 มื้อก็เท่ากับ 300 ปีนะ เพราะว่าอยู่เทิงเมืองสวรรค์นี่มันม่วน มันมีความสุขเด้ บ่อยากลงมานะ บ่ลงมาง่าย เมากันหลงเพลิดเพลินอยู่หั่น ก็เลยขออยู่เทิงหั่น แล้วเพิ่นอุปมาอีกหนึ่งว่า เปรียบเหมือนกับบุรุษผู้เพิ่นไปตกเนาะ ไปตกหลุม หลุมอันสกปรกเนาะ ครูบาอาจารย์กำลังสั่นอยู่ บ่เว้าตรงนั้นเนาะ ว่าหลุมสกปรกแล้วก็แล้วเนาะ ตกหลุมสกปรกนะ เมื่อเขาขึ้นมาจากหลุมนั้นได้ มาแต่งโตใหม่ มาอาบน้ำ แต่งโตใส่เสื้อผ้าใหม่ ทาแป้งงามๆ แล้ว คนผู้นั้นอยากลงไปในหลุมนั้นอีกบ่ บ่แล้ว ว่าซั่น อันนี้ก็คือกันนะ ผู้เพิ่นไปอยู่เมืองสวรรค์แล้ว เพิ่นลง เบิ่งในเมืองมนุษย์ของเฮานี่ โอ้ บ่อยากมาเด้ เนาะ บ่อยากมา เพราะว่าเมืองมนุษย์นี่มันหลายอย่าง เพิ่นว่า กลิ่นของมนุษย์นี่มัน โอ้ ฟุ้งไปไกลเด้ เพิ่นว่า เหม็น เพิ่นว่า เหม็นฟุ้งไปไกลนะ อันนั้นเพิ่นก็เลยยกตัวอย่างอุปมาอุปไมยให้ฟังว่า บุรุษผู้ที่แต่งตัวงามๆ แล้ว ก็บ่อยากลงไปที่หลุมอันสกปรกนั้นอีก ผู้ไปเกิดอยู่เทิงสวรรค์ก็คือกัน เมื่อว่าพระเจ้าพญาสีเพิ่นได้ฟังแนวนั้นแล้ว ก็เกิดความเชื่อขึ้นมาเด้ เกิดความเลื่อมใส เกิดความศรัทธาขึ้นมา แต่เพิ่นก็ว่า โอ้ ท่านอธิบายมานี่ ที่พระคุณเจ้าอธิบายมา เว้ามานี่ ข้าพเจ้าก็เชื่ออยู่ดอก แต่ว่าสิให้เชื่อโลด เอาเดี๋ยวนี้โลด ก็สิแม่นอยู่บ่ ว่าซั่น เพิ่นว่า เพราะว่าข้าพเจ้านี่มีความเชื่อมานานแล้ว ว่าชาติหน้าบ่มี ชาติก่อนบ่มี นรกสวรรค์บ่มี ข้าพเจ้าได้เชื่อมาแนวนี้แล้ว ให้ข้าพเจ้ามากลับใจง่ายๆ มาเปลี่ยนใจเชื่อว่าชาติหน้ามี ชาติก่อนมี นรกสวรรค์มีนี่ สิบ่ง่ายเกินไปบ่ พระเถระเพิ่นก็ว่า เอา คันพระองค์ท่านมหาบพิตรยังบ่ทันได้เชื่อสนิทใจอยู่ อาตมาก็สิยกตัวอย่างมาให้ฟังเปรียบเทียบ อาจจะได้เข้าใจ หาได้ข้อคิด เพิ่นก็เลยอุปมาว่า คันบุคคลบ่ยอมเชื่อคน ก็เหมือนกับคนตาบอด คนตาบอดมาแต่กำเนิดนี่นะ สิบ่เคยเห็นสีต่างๆ สีแดงก็บ่เคยเห็น สีเหลืองก็บ่เคยเห็น สีขาวก็บ่เคยเห็น บ่เคยเห็นสีหยังเลยนะ คนตาบอดมาแต่กำเนิด แม้แต่แสงสว่างของดวงอาทิตย์ก็บ่เห็น เว้าง่ายๆ ว่าสิ่งในโลกมนุษย์ สิเป็นงามๆ งามโดยธรรมชาติก็ดี หรืองามที่มนุษย์ตกแต่งมา มนุษย์สร้างสรรค์ขึ้นก็ดี คนตาบอดมาแต่กำเนิดนั้น ไม่สามารถที่จะมองเห็น บ่สามารถที่มองเห็นโดยตนเอง เมื่อคนตาบอดนั้นบ่สามารถที่เห็นโดยตนเองแล้วก็ คันบ่เชื่อคนตาดีว่าเว้าให้ฟังนี่ ว่าอันนั้นงามแนวนั้น อันนี้งามแนวนี้ สีแดงก็มี สีขาวก็มี สีเหลืองก็มี คันคนตาบอดนั่นบอกว่า โอ๊ย บ่เชื่อดอก ข้อยบ่เห็น ก็แสดงว่าผู้นั้นเป็นมิจฉาทิฏฐิจริงๆ นะ คนตาบอดมากำเนิดนี่ คันบ่เชื่อคนตาดี บ่คอยตาม หรือว่าบ่จินตนาการตาม บ่เชื่อตามคนตาดีนี่ ก็แสดงว่าบุคคลนั้นบอดทั้งกาย บอดทั้งใจ ใจก็บอด ว่าต่อไป บ่เปิดรับนะ แต่ว่าคันคนตาบอดนั้น เชื่อคนตาดี ว่าโลกนี้มีความสว่าง มีความสวยงาม ความสวยงามตามธรรมชาติก็มี ความสวยงามตามที่มนุษย์สร้างสรรค์ขึ้นก็มี คันบุคคลตาบอดเชื่อคนตาดี คนตาบอดก็ถือว่าเป็นคนสัมมาทิฏฐิ เพิ่นก็อธิบายไป หรืออีกอุปมาหนึ่งเพิ่นบอกว่า ผู้เคยเชื่อแนวใดก็บ่ถิ่มจักเทื่อ เอาแต่ความคิดเจ้าของอย่างเดียว ว่าความคิดเจ้าของถูก คือมีบุรุษอีกผู้หนึ่งนะ เพิ่นว่าไปพ้อไม้ลำปอ บุรุษสองคนแหม ไปพ้อไม้ลำปอ เสี่ยวกับหมอนี่แบกไม้ลำปอไปนำกันนะ พอดีแบกไป แบกไป ย่างไป ย่างไป ไปพ้อเชือกป่าน ผู้หนึ่งว่า โอ้ย เฮ้ย ไม้ลำปอนี่ เฮาไปมันก็บ่ได้ประโยชน์หยัง ถิ่มซะ เอาปอป่านนี่ไป คงสิได้ไปฟอกไปหยัง ไปตำ ไปเฮ็ดเป็นเชือก ไปเฮ็ดเป็นผ้า เป็นหยังก็ได้ อีกผู้หนึ่งว่า โอ้ย เฮาบ่ถิ่มดอก เฮาแบกมาดนละ เสียดาย บ่ยอมถิ่ม ก็แบกไม้ลำปอต่อไป อีกผู้หนึ่งก็เอาเปลี่ยนถิ่มไม้ลำปอ ปอป่านไป แบกไป แบกไปจนสุดท้าย จนไปพ้อทองคำนะ ไปพ้อทองคำ ผู้ถือเอาปอป่านไปพ้อทองคำบอกว่า โอ้ ถิ่มซะหมอ ไม้ลำปอนี่ มันบ่ได้มีคุณค่าส่ำทองคำเด้นี่ ผู้แบกไม้ลำปอก็ว่า โอ้ย เฮาได้แบกมาดนละ มื้อนี้ แบกมานานแล้ว สิมาให้เฮาถิ่ม บ่ถิ่มแล้ว เสียดาย เสียดายแฮงนะ อีกผู้ถือปอป่านก็ถิ่มปอป่านไป ก็เอาทองคำไป เพิ่นก็เลยถามพระราชาว่า คนสองคนนี่ผู้ใดได้ประโยชน์กว่ากัน ก็ผู้ถือเอาทองคำพู้นแหล้ว ผู้แบกไม้ลำปอสิได้หยัง แม่นไปฮอดเฮือนก็ถืกเมียด่าแล้วเนาะ โอ้ย ได้ยินข่าวว่าไปนำกันทั้งสองคนนี่นะ ผู้หนึ่งแบกไม้ลำปอมาตลอด บ่ยอมถิ่มนะ ว่าเจ้าของได้แบกมาแล้ว ได้ถือมาแล้ว เสียดายแฮง บ่ถิ่มดอกว่าซั่น ถือไปตลอด อีกผู้หนึ่งเพิ่นถิ่มไปเรื่อยๆ จนมาพ้อของทองคำ เพิ่นก็เอาทองคำไป ผู้ได้ทองคำพู้นแหล้วได้ประโยชน์นะ เพิ่นยกตัวอย่างมาให้ฟังหลายๆ สิ่งหลายๆ อย่าง อันนั้น พระเจ้าพญาสิ เมื่อเพิ่นได้ยินได้ฟังจากพระเถระ อธิบายให้ฟังจั่งซั้นแล้ว จั่งเกิดความเลื่อมใส เกิดความศรัทธาในพุทธศาสนา แล้วก็ละมิจฉาทิฏฐิของเจ้าของ เพิ่นเฮ็ดจั่งใดเพิ่นละทิฏฐิของเจ้าของ มาทีแรกนี่ แบบว่า คันเป็นภาษาบ้านเฮาก็ว่าบ่อ่อนน้อมถ่อมตนนะ บัดนี้เพิ่นเกิดความศรัทธา เกิดความเลื่อมใสในธรรมะของพระเถระ เพิ่นได้อธิบายให้ฟังนี่ เพิ่นนั่งคุกเข่าลงกราบรองเท้าของพระเถระ อธิษฐานจิตเจ้าของเลยเด้ ภาวนาตนเองเลยนะ ว่าข้าพเจ้านับจากนี้ไป ขอถึงซึ่งพระพุทธเจ้าเป็นที่พึ่ง ขอถึงซึ่งพระธรรมเป็นที่พึ่ง ขอถึงซึ่งพระสงฆ์เป็นที่พึ่ง ตลอดชีวิตตั้งแต่วันนี้เป็นต้นไปนะ เพิ่นอธิษฐานจิตว่า แต่เกิดขึ้นมาบ่เคยมีความเชื่อแนวนี้จักเทื่อ เมื่อได้ฟังธรรมะของพระเถระ จั่งเกิดเป็นคนสัมมาทิฏฐิ อันนี้ เมื่อเพิ่นมีสัมมาทิฏฐิแล้ว เกิดใจบุญใจศรัทธา เริ่มทำบุญได้บาด เริ่มทำบุญ เพิ่นก็ประกาศแล้วบาดนี้ ประกาศจะทำบุญ จากนี้ไปเราก็ทำบุญให้ทาน รักษาศีล มีโอกาสก็เจริญภาวนาไปนำ แต่ว่าเพิ่นทำบุญทีแรกนี่ เพิ่นก็มอบให้ลูกน้องเพิ่น อุตตรมานพเป็นผู้แจกทานนะ มอบให้อุตตรมานพเป็นผู้แจกทาน แต่ว่าทานของกินก็ตาม ทานของใช้ก็ตาม ของกินน่ะ ก็ทานตั้งแต่ของบ่ค่อยแซ่บเนาะ ของบ่ค่อยแซ่บนะ กันให้ก็ให้น้ำส้มผักดอง กันข้าวก็ข้าวป๋ายจั่งซี้นะ จั่งทาน ว่าง่ายว่าของบ่ค่อยสมบูรณ์ปานใด บ่ค่อยประณีตปานใดนะ ให้ทานก็ดี คันเป็นเสื้อผ้าก็ให้เสื้อผ้าเก่าๆ ของก็ของบ่ใช้แล้วนะ จั่งให้ อุตตรมานพลาวก็ให้ตามคำสั่งของพระราชา ลาวก็ให้ไปแต่ละมื้อ ลาวก็แจกทานไป ผู้ใดคนยากคนจนมาแล้วก็แจกไป ให้ผู้ใดมาขออาหารก็ให้ไป ผู้ใดมาขอเสื้อผ้าเฮาก็ ลาวก็ให้ไปตามที่พระราชาสั่ง แต่ว่าให้ไปนั่นลาวก็จ่มไปนำเด้ ในขณะที่ให้อาหารก็ดี ให้เสื้อผ้าก็ดี ลาวก็จ่มไปนำ จ่มว่าจั่งใด อุตรมานพนี่ เป็นผู้แจกทานนี่ ลาวจ่มว่า สาธุ ว่าซั่น เกิดในภพใดชาติใด อันชาติหน้ามี ขออย่าให้ได้พบ อย่าให้พ้อกับพระราชาองค์นี้อีกจักเทื่อเด้อ ว่าซั่น นะ ลาวทานไปนำนะ ตักข้าวให้คนเดินทาง คนยากคนจน เอาเสื้อผ้าแจก แล้วก็จ่มไปนำแหละ มื้อใดลาวก็จ่มด้วย สาธุเด้อ ว่านะ เกิดในภพใดชาติใดก็จะสิมาพ้อพระราชาองค์นี้จักเทื่อเด้อ ลาวว่า พอดีพวกทหารย่างกายมาได้ยินก็เลยไปกราบทูลพระราชาเด้ ว่า ขอเดชะพระองค์ มันอุตรมานพผู้แจกทานน่ะ ลาวจ่มเด้ ว่าซั่น ลาวให้ทานไป ลาวก็จ่มไป จ่มว่าจั่งใด จ่มว่า สาธุ ว่าซั่น เกิดในภพใดชาติใดก็ตามเด้อ อย่าได้มาพ้อพระราชาองค์นี้จักเทื่อเด้อ ว่าซั่น คือว่าแนวนั้น ว่าซั่น เอา ไปเอิ้นมันมาเบิ่ง ว่าซั่น พอดีไปเอิ้นมา มาสอบถาม ว่าจั่งใดเกาะ เจ้าเว้าจั่งใดเกาะ เวลาเจ้าให้ทาน โอ้ย ก็เว้าคือพระองค์ได้ยินแล้ว ว่าซั่น เป็นหยังคือเว้าแนวนั้น นะ เว้าตั๋ว ลาวว่า ของบ่อึดบ่อยาก ของกินดีๆ ก็บ่อึดบ่อยากในพระราชวัง ในประเทศนี้ ในเมืองนี้ ของใช้ของสอย ของเสื้อผ้าที่ดีๆ ก็บ่อึดบ่อยาก พระองค์มีอำนาจ มีสิทธิ์ที่จะให้ทานของดีๆ ก็ได้ ของกินของดีๆ ของแซ่บๆ บ่อึดบ่อยาก พระองค์เอามาให้ทานก็ได้ เป็นสิทธิ์ของพระองค์ แต่ว่านี่บ่เอามาให้ ให้แต่ของ ก็ของบ่กินแล้ว ว่าซั่น ให้แต่ของบ่แซ่บ เสื้อผ้ามันก็ให้แต่ของเก่าๆ ว่าซั่น ผู้ใดสิอยากมาพ้ออีก ว่าซั่น สาธุ เกิดชาติใดภพใดก็ตาม อย่าสิมาพ้อกันอีกเด้อเฮา ว่าซั่น โอ้ ปานนั้นบ่เฮ้ย ว่าซั่น ปานนั้นแล้ว ว่าซั่น นะ เมื่อพระราชาได้ยินจั่งซั้นแล้วก็ ลาวก็เปลี่ยนใจเด้ ว่า เปลี่ยนใจย้อนอุตรมานพอธิษฐานเนาะ เปลี่ยนใจ เออ คันซั้นจากนี้ไปเด้อ เอาของใดมันดีๆ ของใดมันงามๆ เสื้อผ้าอาภรณ์ก็ดี เอามาแจกทานเด้อ จากหั้นมาจั่งได้แจกทานของดีเด้ แต่ว่าแจกไปบ่ดนเนาะ พระราชาก็เสด็จสวรรคต นะ ถวายของดีบ่ได้ดนนะ บ่ดนนะ อยู่บ่ดน สวรรคต เมื่อสวรรคตแล้ว ไปเกิดอยู่ไส พระเจ้าพญาสีนี่ ไปเป็นเทวบุตร เทพบุตรอยู่บนสวรรค์เนี่ย แต่ว่าไปอยู่ในวิมาน วิมานของเทพบุตรของพระเจ้าพญาสีนี่ เป็นวิมานที่ว่างเปล่า บ่มีหยังอะนะ ไปเกิดเป็นเทพบุตร เป็นเทวดาอยู่ ไปอยู่ในวิมานอยู่ แต่ว่าในวิมานไม่มีอะไร เป็นวิมานที่ว่างเปล่านะ อันนี้นำมากล่าวมาเว้าสู่ญาติสู่โยมฟัง เพื่อได้เป็นข้อคิดเท่านั้นเด้อ เฮาเฮ็ดหยังก็ตามนะ เฮามีส่ำใดก็ให้เนาะ ให้ตามที่เฮามี เฮามีอันใดก็ให้ตามนั้น เอาอย่างนั้น เฮามีหน่อย สมมุติว่าทรัพย์เฮามีหน่อย แต่ว่าศรัทธาเฮาหลาย สิให้เบิดอยู่บ่ นะ ให้ตามศรัทธาเด้อ โอ้ บ่แม่น ให้ตามทรัพย์ ศรัทธาหลาย แต่ว่าทรัพย์หน่อย ให้แบ่งตาให้ตามทรัพย์ที่มี คันทรัพย์หลาย สิ่งของไทยธรรมมันหลาย แต่ว่าศรัทธาเฮาหน่อย ก็ให้ตามศรัทธา ให้ตามกำลังศรัทธาของเจ้าของ คันเฮ็ดแนวนี้สิบ่เดือดร้อน สิบ่เดือดร้อน ฉะนั้นให้หยังก็ตาม แต่ว่าเพิ่นให้ตั้งจิตตั้งใจว่าก่อนที่จะให้ ก็ให้มีจิตใจเลื่อมใส ในขณะที่ให้ ก็ให้ด้วยความอ่อนน้อมถ่อมตน ให้ด้วยความเคารพ แล้วก็มีจิตใจเลื่อมใส ให้ไปแล้ว ก็มีความปลาบปลื้มปีติยินดี ในทานในไทยธรรมที่เราให้ไปแล้วนั้น ให้ไปแล้วบ่เสียดาย ให้ก็ให้ของดีๆ เนาะ อย่าสิให้ของบ่ดีเด้อ เดี๋ยวสิไปคือพระเจ้าพญาสินี่เด้ นะ ให้ของดีๆ ของประณีต จั่งว่าเบิ่งแล้วญาติโยมเนาะ บ่ว่าอยู่ไสล่ะ เบิ่งแล้วมีแต่ของประณีตเด้ เต็มโต๊ะอยู่ ฉันก็บ่เบิดครูบาอาจารย์นะ ฉันก็บ่เบิด ฉะนั้นถึงแม้นจั่งใดก็ตาม ถือว่าทุกสิ่งทุกอย่างเราได้ทำด้วยจิตด้วยใจ ทำด้วยความศรัทธาของเรา เฮาให้ด้วยความศรัทธา ให้ด้วยความเคารพ ให้ด้วยจิตด้วยใจ บุญกุศลอยู่เต็มจิตเต็มใจของเรา อาตมาภาพได้กล่าวเอาธรรมะเนาะ เพื่อเป็นข้อคิดให้แก่คณะญาติโยมได้มาทำบุญในมื้อนี้ ก็เห็นว่าสมควรแก่เวลา สิ่งใดที่มันจะเป็นประโยชน์ก็นำไปพิจารณา นำไปเป็นข้อคิด นำไปประพฤติปฏิบัติในชีวิตประจำวันของเฮา เพื่อจะได้เกิดความสุข เกิดความสงบ เกิดความร่มเย็นในการดำรงชีวิต ขอในท้ายสุดนี้ก็บ่มีหยังหลาย ก็ขออ้างอิงเอาคุณพระรัตนตรัย คือคุณพระพุทธ คุณพระธรรม และคุณพระสงฆ์ บุญกุศลที่พวกเราทั้งหลายได้ให้ทานมาก็ดี รักษาศีลก็ดี เจริญเมตตาภาวนาก็ดี ก็ขอให้รวมกันเป็นเดชะเป็นพลปัจจัย อำนวยอวยชัย อำนวยอวยพร ให้คณะครูบาอาจารย์ทุกๆ รูป และคณะญาติโยมทุกผู้ทุกคน ให้มีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยอันตรายทั้งหลายทั้งปวง ได้มีโอกาสให้ทาน มีโอกาสรักษาศีล มีโอกาสเจริญภาวนา เพื่อนำพาตนให้พ้นจากความทุกข์ถึงสุขอันไพบูลย์ กล่าวคือมรรคผลพระนิพพาน ด้วยกันจงทุกท่านทุกคนเทอญ สาธุ นิพพานะปัจจโยโหตุ เจริญพรเด้อ ตัวแทนได้ถวายกัณฑ์เทศน์ อาจารย์สุรศักดิ์ นกโพสุ อดีตผู้อำนวยการโรงเรียนบ้านท่าบ่อ บ่อศรีรัตนา เมื่อวันนี้มาพร้อมครอบครัว มาเบิดทั้งลูกทั้งหลาน สาธุ นิพพานะปัจจโยโหตุ ถือว่าครบนะพี่น้องเอ้ย ครบทั้งทานศีลและภาวนาชัดเจนเนาะ พี่น้องเฮาก็ได้นำไปประพฤติปฏิบัติอยู่ตลอด ดีเลยนะ มีพ่อแม่ครูบาอาจารย์มานำธรรมะมาให้พี่น้องเราท่านทั้งหลายได้รับฟัง ก่อนหน้านี้อาตมาภาพก็เคยเห็นคุณยายนึ่งอยู่เด้ จำชื่อบ่ได้นะ ก็น่าจะเป็นผลมาจากปู๊นพระเดชพระคุณหลวงปู่มีเฮาพุ้น ตั้งแต่ปฏิบัติพุ้นเด้ รุ่นพุ้นเด้ พอเพิ่นได้รับทราบได้อันนั้นแล้ว เพิ่นก็เฮ็ดปฏิบัติหั้นนะ ทานศีลภาวนา คือสิได้สวดมนต์นั่งสมาธิแบบกลางคืน พอไปประชุมเพลิงนี่กระดูกขาวๆ นี่ว่า นั่นก็แสดงออกถึงความ สภาวะจิตใจผู้ที่เพิ่นเฮ็ดถึงนะนะ พี่น้องทั้งหลาย ลองเบิ่งเด้อพี่น้องเฮาเด้อ ตั้งแต่นี้เป็นต้นไปตั้งใจให้ทานรักษาศีลเจริญภาวนา เดี๋ยวสิไปตรวจคุณยายทั้งหลายนี่ ไปตรวจกระดูกเบิ่ง เป็นแก้วหรือยัง เด้อ ดีๆ เด้ เจ้าเขาเด้ พ่อแม่ครูบาอาจารย์เนาะ แต่อย่างน้อยที่สุดเฮาก็ได้เห็น ได้อุปัฏฐากครูบาอาจารย์ผู้เป็นทักขิณายะบุคคลชั้นเลิศเด้ พี่น้องเอ้ย นั่นก็พี่น้องทั้งหลายก็ถือว่าโชคดีเด้อพี่น้องเด้อ 120 ปีเด้ ตั้งใจเอา คุณยายจรมีนาคะเห็นบ่ เออ เรา เดี๋ยวเราจองพาสปอร์ตตั้งแต่เท่าไหร่ 3-4 ปีที่แล้วเนาะ เมี้ยนเฮือนเมี้ยนซานแล้วเขาว่า เออ บัดแล้วเราผู้บ่ได้จองเราไปก็ลาวหลายแล้ว หลายสิบแล้ว อันนี้ก็คือบุญเนาะ พี่น้องเนาะ ครับ นิมนต์อาจารย์ให้พรเลยครับผม ยะถาวาริวหาปูราปริปูเรนติสาคารัง เอวะเมวะอิโตทินังเปตานังอุปกัปปติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสมิชฌตุ สัพเพปูเรนตุสังกัปปา จันโทปนรสโสยะถา มะณิโชติรสโสยะถา สัพพีติโย วิวัชชันตุสัพพะโรโควินัส สะตุมา เตภวัตวันตะราโย สุขี ทีฆายุโกภวะ อภิวา ทะนะสี ลิสสะ นิจจังวุฑฒาปะจา ยิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง เตอัตถะรัตถาสุขิตา วิรุฬ หาพุทธัสสาสเน อะโร คาสุขิตาโหตถะสหะสัพเพหิญาติภิ ภวตุสัพพะมัง คะลัง รักขันตุสัพพะเทวะตา พะพุทธานุภาเวนะสะทาโสตถิภวันตุเต ภวตุสัพพะมัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะสะทาโสตถิ ภวันตุเต ภวตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพ พะสังฆานุภาเวนะสะทาโสตถิภวันตุเต อิมินาปุญญะกัมเม รา จาริโย ปการา จะ มาตาปิตา จะญาตกา ปิยา มะมัง สุริโย จันทิมารา จา กุณวัน ตา นารา ปิ จะ พรหมมารา จะ อินทา จตุโลปการา จะ เทวตา ยโม มิตตา มนุสสา จะ มัจจตา เวริกา ปิ จะ สัพเพ สัตตา สุขี โหนตุ ปุญญานิ กกตานิ เม สุขายาติ วิตัง สุขิตัง ปะเปถะ วุ มาตัง อิมินา ปุญญกัมเมนะ อิมินา อุทเทเสนะ จะ ขิปปาหัง สุลาเภ เจวะ ตัณหุปาทานาเสทานัง เย สันตาเน หินา ธัมมา วะ นิพพา นะโต มะมัง นาสสันตุ สัพพทา เยวะ ยัสสะ จาโต ภะเว ภะเว อุจุจิตตัง สติปัญญา สันเรโข ริยา หินา มารา ละภันตุ โน กัสสัง กาตุง จริเยสุ เม พุทธา วิปปวาโร นาโถ ธัมโม วารุตตโม นาโถ ปัจเจกพุทโธ จะ สังโฆ นาโถตโร มะมัง นุภาเวนะ มาโรกาสัง ละภันตุ มา นะครับ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ จตุปัจจัยไทยธรรม ญาติโยมบูชาธรรมก็ขอเอานี่นะ เอาบุญเด้อ บุญนำกันเด้อ เอาบุญปฏิบัติธรรมนำกันเด้อ เอาสาธุนำกัน สา สาธุ นิพพานะปัจจโย โหตุ เอ๊ะ ตั้งเก้าอี้ใหม่เป็นหยังเนาะ หันข้างใส่ผู้เทศน์บ่คักเด้อ เด้อแซวเด้อ หาทีมงานตั้งเก้าอี้หันหน้าไปทางผู้เทศน์คุณบัดนี้ หันมาทางนี้เพิ่น อาจารย์ต้อยว่าอยากอาย อยากอายอยู่เด้อ